సూర్యుడు ఒక రాశి నుంచి మరొక రాశిలోకి ప్రవేశించే ముందు రోజునే భోగి పండుగ అంటారు. అయితే పంటలు బాగా పండించి ఎక్కువ దిగుబడి చేసిన రైతుల ఇళ్లల్లో ధనలక్ష్మితో పాటు ధాన్యలక్ష్మి తిరుగుతుందంటారని మనకి విశ్వాసం. అందుకే రైతులు ఈ పండుగను ఎంతో అంగరంగ వైభవంగా భక్తి శ్రద్ధలతో జరుపుతారు. భోగి రోజు ప్రారంభం అవ్వంగానే 4 వీధుల మధ్య ఉన్నటువంటి కూడలిలో భోగి మంటలను వేసి పండుగను ప్రారంభిస్తారు. భోగి మంటలు ఇంట్లో ఉన్నటువంటి పాత వస్తువులను కాల్చేస్తారు. అయితే ప్రజలు భోగి మంటలతో చలిపులిని తరిమి కొట్టడమే కాకుండా వాళ్ళలో ఉన్నటువంటి అనేక సమస్యలను పారుద్రోలి కొత్త జీవితాన్ని ప్రారంభించడానికి ఈ పండుగ ఒక నమ్మకంగా అందరూ చేసుకుంటారు. కాబట్టి ఈ భోగి పండుగ మీకు సంతోషాన్ని, అదృష్టాన్ని తీసుకురావాలని కోరుకుంటూ మరొకసారి భోగి శుభాకాంక్షలు తెలియజేస్తున్నాను. హ్యాపీ భోగి టు ఆల్ మై సబ్స్క్రైబర్స్ అండ్ దే ఫ్యామిలీ మెంబర్స్.